냉장고 속에 숨겨진 암세포. 지금 당장 꺼내세요. 이 음식들 냉장고 속에서 발암물질로 변할 수도 있다는 사실 알고 계셨나요? 첫 번째, 감자. 냉장고에 넣으면 신경계에 독이 되는 솔라닌이 생깁니다. 많이 먹으면 구토, 마비, 암 위험까지 증가할 수 있어요. 두 번째, 빵. 차가운 온도에서 곰팡이 독소 미코톡신이 더 잘 번식합니다. 겉은 멀쩡해 보여도 전체에 퍼질 수 있는 발암물질이에요. 세 번째, 바나나. 냉장고에 넣으면 껍질만 까매지는 게 아닙니다. 항산화 성분이 파괴되며 세포 손상이 빨라지고 노화와 암을 부를 수 있어요. 네 번째, 오이. 수분 많은 오이는 냉장에서 조직이 망가지며 독성 물질이 증가할 수 있습니다. 마지막, 육류와 가공육. 오래 두면 위암과 대장암을 부르는 아린류, 니트로사민이 생성됩니다. 냉장고가 항상 안전한 공간은 아닙니다. 잘못된 보관이 건강을 위협하는 치명적인 도구로 바뀔 수 있어요.